ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం श्रीराधा कृष्णपादान् सह गणललिता श्रीविशाखान्वितांश्च नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। హరే కృష్ణ అందరికి. ఇక్కడ 12వ శ్లోకం నిన్న మనం చూసాము. అయినా కొంత సమ్మరీ అనేది చూసుకుంటూ వెళ్దాము. ఎప్పుడైతే కురువంశ మహా పరాక్రమవంతుడు అలాగే వృద్ధుడు అయిన పితామహుడు భీష్ముడు దుర్యోధనుడికి సంతోషం కలిగేలా సింహగర్జన వంటి ధ్వని కలుగునట్లుగా తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడు. అంటే ఆయన చాలా గొప్ప వీరుడు అనమాట. కాబట్టి దుర్యోధనుడు ఎలా అయితే ఆ అవతలి సైన్యంలో ఉన్న ఆ సైన్యాన్ని వాళ్ళ ఆ రథులని మహారథులని గొప్ప గొప్ప వీరులని వాళ్ళందరినీ చూసి కొంత భయపడినట్లుగా ద్రోణాచార్యుడికి చెప్తూ ఉన్నారనమాట. అదంతా చూసిన పితామహుడు ఇప్పుడు ఆ దుర్యోధనుడికి కొంత అంటే ఎందుకంటే ఒక రాజు స్థానంలో ఉన్నాడు, అక్కడ యుద్ధంలో ఆయన రాజు స్థానంలో ఉన్నాడు అనమాట. ధృతరాష్ట్రుడు లేడు కాబట్టి ఆ యొక్క రాజుకి కొంత ఆనందం కలిగించేలాగా సంతోషాన్ని కలిగించాలి, అతను భయపడుతున్నట్లున్నాడు కాబట్టి అది మంచిది కాదు అన్నట్లుగా ఆయన ఒక భీకరమైన శంఖాన్ని ఊదారనమాట. పిమ్మట శంఖములు వివిధములైన వాద్యములు భేరులు శృంగములు అన్నీ ఒక్కసారిగా మ్రోగింపబడెను. ఆ సంఘటిత ధ్వని మిక్కిలి భీకరముగా నుండెను. తర్వాత ఏంటంటే యుద్ధం స్టార్ట్ చేయడానికి వీటన్నిటిని కూడా ఈ వాద్యాలు భేరులని వీటన్నిటిని కూడా మోగించడం జరిగింది. అప్పుడు తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్న కృష్ణుడు మరియు పాండుకుమారుడు అర్జునుడు కూడా తమ దివ్య శంఖాలు పూరించారు. ఇక్కడ మనం నిన్న చూసాము మాధవ. ఇక్కడ చూస్తే శ్లోకంలో మాధవ పాండవాశ్చైవ. మాధవ అంటే లక్ష్మీపతి, అంటే లక్ష్మీదేవికి భర్త అనమాట. అందుకే లక్ష్మీదేవి అంటారంట. లక్ష్మీదేవి ఏంటంటే చంచలమైన వాళ్ళు. కానీ ఆవిడ చెప్తారు, ఎక్కడైతే ధర్మం ఉంటుందో, ఎక్కడైతే గోసేవ ఉంటుందో, ముఖ్యంగా ఎక్కడైతే నారాయణుడు ఉంటాడో అక్కడ నేను ఉంటాను అని చెప్తారు లక్ష్మీదేవి. అలాగే ఆ పాండుకుమారుడు అర్జునుడు కూడా వాళ్ళ యొక్క దివ్య శంఖాలని ఊదడం జరిగింది. వాళ్ళ యొక్క ఈ శంఖాల పేర్లు కూడా ఇక్కడ ఇచ్చారు. ఋషికేశుడు అంటే శ్రీకృష్ణ భగవానుడేమో పాంచజన్యం అనబడే శంఖాన్ని, అర్జునుడేమో దేవదత్తం, గొప్పగా భుజించేవాడు, అత్యంత కష్టమైన పనులను కూడా చేస్తూ ఉంటాడనమాట. ఎవరు? పౌండ్రం దద్మౌ మహాశంఖం భీమకర్మ వృకోదర. భీముడు. వృకోదర అంటే ఉదరము చాలా
ఆ, గొప్ప భీక గొప్ప ఉదరం కలిగిన వాడు అనమాట. మామూలుగా భీమ అంటేనే చాలా పెద్దవాడు, అంటే చాలా విశాలమైన వాడు, చాలా పెద్ద పెద్ద కర్మలు చేసేవాడు అని ఇక్కడ చెప్తున్నారు. అలాగే ఆయన ఎంత తీసుకున్న ఆహారం ఎంత తిన్నా కూడా ఆయనకి ఈజీగా అరిగిపోతుంది అనమాట. అందుకే వాళ్ళ ఇంట్లో కూడా ఎప్పుడైతే ఆ కుంతీదేవైనా ద్రౌపది దేవైనా ఎంత ఆహారం అయితే వండుతారో అందులో సగం భీముడికే ఇచ్చేస్తారు, మిగిలిన సగం మిగతా వాళ్ళందరూ కలిసి తింటారనమాట. అలాగే ఎప్పుడైతే ఆ లక్కా గృహాన్ని తగలబెట్టిస్తాడో దుర్యోధనుడు, అందరూ ఆ ఆ అగ్నికి ఆ బయటికి రాలేకపోతూ ఉంటే వాళ్ళందరినీ కూడా తన యొక్క భుజాల మీద ఎక్కించుకుని వాళ్ళందరినీ బయటికి తీసుకొచ్చేస్తాడనమాట. అంత బలశాలి భీముడు. అతని యొక్క కర్మలు కూడా అలా ఉంటాయి. అలాగే మనం చూస్తాము, హిడింబాసురుని వధిస్తారు. హిడింబి అనే ఒక ఆ, వాళ్ళ యొక్క సోదరిని మ్యారేజ్ చేసుకుంటారు. వాళ్ళిద్దరికి కలిసి ఘటోత్కచుడు ఆ, జన్మిస్తాడు. అలాగే కీచకుణ్ణి సంహరిస్తాడు. ఇట్లా అంటే ఘనమైన కార్యాలు చేస్తూ ఉంటాడు. అందుకే బ్రహ్మాండమైన ఆ పౌండ్రం అనే శంఖాన్ని కూడా అతను ఆ, అక్కడ ఊదరం జరిగింది. అట్లాగే ధనంజయ అని ఇచ్చారు ఇక్కడ, అంటే అర్జునుడు యజ్ఞాలు చేయడానికి ఆ ధనాన్ని సమకూరుస్తూ ఉంటాడు అన్నగారికి. అట్లాగే హస్తినాపురం నుంచి ఒకసారి ఎప్పుడైతే గోవుల్ని పంపిస్తారో వాళ్ళు, మళ్ళీ దుర్యోధనుడే తక్షకుడికి చెప్తాడు ఆ యొక్క గోవుల్ని తస్కరించమని, అంటే దొంగతనం చేసేయమని. అప్పుడు ఆ తక్షకుడిని కూడా నిలువరించి ఆయన యొక్క ఆ గోవులు ఇటు రావాల్సిన, వీళ్ళ రాజ్యానికి రావాల్సిన ఆ గోవులన్నింటినీ కూడా, ఆ ధనాన్ని అంతటిని కూడా తీసుకొస్తాడనమాట. అందుకే అతనికి ధనంజయ. అలాగే వాళ్ళు ఆ యజ్ఞాలు ఇవి చేస్తున్నప్పుడు ఆ మా రాజసూయ యజ్ఞం చేస్తారు కదా, అప్పుడు కూడా దానికి కావాల్సినంత సమకూరుస్తారనమాట ఆయన. అలాగే పాంచజన్యం ఋషికేశు, ఋషికేశుడు. ఋషిక అంటే ఇంద్రియాలు, ఈశ అంటే అధిపతి. మన ఇంద్రియాలకి, అందరి ఇంద్రియాలకి ఆయనే అధిపతి అన్నమాట. అందుకే మనకి చైతన్య చరితామృతం చెప్తారు, ఋషికేన హృషికేశ సేవనం భక్తి రుచ్యతే. అంటే మనం మన ఇంద్రియాలను భగవంతుని యొక్క సేవలో గనక వినియోగించగలిగితే అవి చక్కగా పనిచేస్తాయి. లేకపోతే అవి భౌతికమైన కోరికల వైపు వెళ్ళిపోయి మనల్ని కర్మ బంధనంలో చిక్కుకునేలా చేస్తాయి. ఇంకా ఇక్కడ ఏం చెప్తున్నారు, యుధిష్ఠిర మహారాజు అంటే ధర్మరాజు అనంత విజయము అనే శంఖాన్ని, నకులుడేమో సుఘోష, సహదేవుడేమో మణిపుష్పకం అనే శంఖాలను పూరించారు. అలాగే గొప్ప విలుకాడైన కాశీరాజు, యోధుడైన శిఖండి, ధృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉపపాండవులు, అలాగే అభిమన్యుడు తమ తమ శంఖాలను పూరించారు. నిన్న మనం శిఖండి గురించి విన్నాము, అది క్లారిటీగానే వచ్చింది అనుకుంటున్నాను, అందరూ విన్నారని అనుకుంటున్నాను. అలాగే మిగతా వాళ్ళందరూ కూడా వాళ్ళ వాళ్ళ యొక్క శంఖాలను ఇక్కడ ఊదడం జరిగింది. సఘోషోధార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఆ శంఖధ్వనులు భూమి ఆకాశాలను దద్దరిల్లేలా చేస్తూ కౌరవ వీరుల, అంటే ఆ ధృతరాష్ట్ర కుమారుల హృదయాలను బద్దలు చేశాయి. ఎందుకంటే ఒక రకంగా యుద్ధం మొత్తానికి కారణం ఎవరు? ధృతరాష్ట్రుడు. వాళ్ళ యొక్క అతని యొక్క పుత్రుల మీద వ్యామోహంతో ఆయన వాళ్ళకి ఎదురు చెప్పడనమాట. నేను చెప్పడానికి ప్రయత్నం చేస్తున్నాను, వాళ్ళు వినట్లేదు అంటాడు తప్ప వాళ్ళకి ఏది మంచిది ఏది కరెక్ట్ కాదు అని చెప్పడు. దానివల్ల వాళ్ళు కూడా వినకుండా తయారవుతూ ఉంటారు. ఆఖరికి కృష్ణుడు ఎప్పుడైతే రాయబారానికి ఆ, వెళ్తారు కదా, అప్పుడు కూడా అందరినీ అడుగుతారనమాట, ఈ యుద్ధాన్ని ఆపండి, వాళ్ళకి 5 ఊర్లు ఇచ్చినా కూడా సరిపోతుంది అని. కానీ వాళ్ళు వినరు. ఆఖరికి అసలు ఆ యుద్ధము, నాకు యుద్ధం జరగాల్సిందే, ఆ యుద్ధంలో నేను దుర్యోధనుని చంపాల్సిందే, ఆ దుర్యోధనుడి యొక్క రక్తాన్ని నేను తాగాల్సిందే అని ఆ, చాలా కఠినంగా, అలాగే కోపంగా మాట్లాడే భీముడు కూడా ఎప్పుడైతే శాంతి రాయబారానికి ఆ, వెళ్ళాలి వెళ్తున్నాను అని కృష్ణుడిని, అంటే వెళ్ళమని కృష్ణుడికి చెప్తారు, అప్పుడు అందరినీ అడుగుతారు ఒక్కొక్కళ్ళని, మరి ఏమని చెప్పమంటారు అక్కడ శాంతి ఆ రాయబారంలో ఏమని చెప్పమంటారు అంటే ఒక్కొక్కరు ఒక్కొక్కరు చెప్తూ ఉంటారు. కానీ భీముడు, ఆయనకి చాలా కోపము. ఆ, ద్రౌపదిని అవమానించారు, వాళ్ళ యొక్క రాజ్యాన్ని అంతా కూడా దొంగతనంగా లాక్కున్నారు, ఆ మాయాజూదంలో మోసం చేశారు, ఇదంతా అతను విపరీతంగా వాళ్ళని తిడుతూ ఉంటాడనమాట. అలాంటి భీముడు కూడా చెప్తారు, ఎప్పుడైతే కృష్ణ భగవాను అడుగుతారో
ఓ భీమా, మరి నువ్వేమంటావు? వీళ్ళందరూ శాంతిని కోరుకుంటున్నారు, మరి నువ్వేమంటావు అని. అతను కూడా చెప్తారు, అందరికీ అది మంచిదైతే అలాగే చేయి కృష్ణ అని. అప్పుడు కృష్ణుడు అంటారనమాట, ఓ భీమా, నువ్వు కూడా అలా అంటున్నావు ఒక పిరికివాడిలాగా, నీకు కూడా భయం వేస్తుందా యుద్ధం అంటే అని ఆయన అడుగుతారనమాట. అప్పుడు భీముడు అంటారు, యుద్ధం అంటే భయం వేసి కాదు, అనవసరంగా ఈ రక్తపాతము, ఈ ఈ యొక్క జనమంతా ఆ, చనిపోవడము, ఇదంతా మంచిది కాదు అని నేను అంటున్నాను. కానీ వాళ్ళు గనక యుద్ధాన్ని కోరుకుంటే మేము సిద్ధము అన్నట్లుగా ఆయన చెప్తారనమాట. అంటే ఆఖరికి భీముడు కూడా శాంతినే కోరుకుంటున్నారు, ఆ యుద్ధం జరగకపోయినా పర్లేదు అనే కోరుకుంటున్నారనమాట. కానీ ఎప్పుడైతే అక్కడ రాయబారానికి వెళ్ళారో, అక్కడికి వెళ్ళిన తర్వాత ఇదంతా అంటే ఆఖరికి వాళ్ళ అంత గొప్ప క్షత్రియులు, యుద్ధం చేయగలిగే సత్తా ఉన్నవాళ్ళు, మీ అందరినీ ఓడించగలిగే సత్తా ఉన్నవాళ్ళు, అయినా కూడా వాళ్ళు శాంతిని కోరుకుంటున్నారు. మరి ఓ ధృతరాష్ట్ర, నీ పుత్రులకి నువ్వు చెప్పి ఒప్పించవచ్చు కదా, ఈ యుద్ధం అనేది ఆపొచ్చు కదా అని చెప్తే, అక్కడ దుర్యోధనుడు, నువ్వు రాయబారానికి వచ్చావు, లేకపోతే ఇక్కడ వీళ్ళని వాళ్ళని ఇదంతా నువ్వు చెప్పవలసిన అవసరం లేదు, ఇట్లా అంటే విపరీతమైన అర్థాలు వచ్చేలాగా మాట్లాడి ఆఖరికి భగవంతుని కూడా ఆయన సంఖ్యలతోటి, ఇనుప సంఖ్యలతోటి బంధించాలని చూస్తారనమాట. అంటే ఆయన యుద్ధాన్నే కోరుకుంటూ ఉంటారు, నా వైపు గొప్ప ఆ, వీరులు ఉన్నారు, వీళ్ళందరూ వాళ్ళందరినీ చాలా ఈజీగా వధింపజేసేస్తారు, ఈ రాజ్యం మొత్తం నేను ఒక్కడిని అనుభవించాలి, ఇట్లా అనమాట. కానీ ఇక్కడ ఎప్పుడైతే అటువైపు నుంచి ఆ యొక్క శంఖధ్వనులు ఆ భూమి ఆకాశాలు దద్దరిల్లేలాగా వినిపించాయో, అప్పుడు ఈ ధృతరాష్ట్రుల యొక్క కుమారులు ఎవరైతే ఉన్నారో వాళ్ళందరి యొక్క హృదయాలు బద్దలయ్యాయి. ఓ రాజా, అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుని చిహ్నం కలిగి ఉన్న రథంలో గాండివం ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడు. మామూలుగా ఆ యొక్క యుద్ధము వీళ్ళే గెలుస్తారు, పాండవులే గెలుస్తారు అనడానికి మనం సంకేతాలు చూసాము, విజయ సంకేతాలు. ధర్మస్థలం అది ధర్మక్షేత్రం అన్నమాట, కాబట్టి ధర్మం వైపు ఉన్న వాళ్ళు మాత్రమే అక్కడ విజయం సాధిస్తారు. అలాగే కృష్ణుని సమక్షం, పాండవుల వైపు కృష్ణ భగవానుడు ఉన్నాడు, కృష్ణుని సమక్షంలో ఎవరైతే ఉన్నారో వాళ్ళు విజయాన్ని గెలుస్తారు. ఎందుకు? ఆయన యొక్క ఎవరైతే ఆయన యొక్క దేవతలు అంటే లక్ష్మీదేవులు ఉన్నారు కదా, ఆయన యొక్క భార్య అన్నమాట. మనకి అష్ట లక్ష్మిలను కూడా చెప్తాం, విజయలక్ష్మి. ఎక్కడైతే భగవంతుడు ఉంటాడో, ఎక్కడైతే భర్త ఉంటుందో, ఎక్కడైతే భర్త ఉంటాడో అక్కడే భార్య కూడా ఉంటుంది, కాబట్టి విజయము వీళ్ళదే. అలాగే వాళ్ళు ఊదినవి దివ్యమైన శంఖాలు. అలాగే హనుమంతుడు కపిధ్వజ, ఎప్పుడైతే ఆ రావణ యుద్ధంలో రాముడికి సహాయంగా హనుమంతుడు ఉండి సీతాదేవిని వెతకడంలోను, అలాగే ఆ రావణాసురుణ్ణి ఆ వధించడంలోను ఆయనకి సహాయం చేశారనమాట. ఇప్పుడు సాక్షాత్తుగా ఆ యొక్క కపిధ్వజంగా హనుమంతుడు, ఇక్కడ చూడండి, ఇక్కడ హనుమంతుడు ఆయన యొక్క రథం మీదే ఉన్నారు. హరే కృష్ణ హరే కృష్ణ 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 హరే కృష్ణ హరే కృష్ణ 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 హరే జయ రామ హరే రామ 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 జయ హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే జయ రామ హరే రామ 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 హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ హరే రామ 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 హరే హరే. మనం నిన్న ఈ స్టోరీ కూడా చూసాము, ఎప్పుడైతే భీముడు ఆ యొక్క ఆ అరణ్యంలో వెళ్తూ ఉన్నప్పుడు ఆయన ఒక వానరం ఎదురు రావడం, అంటే అక్కడ కూర్చుని ఉండడం, దాన్ని ఆ తోకని పక్కకు జరిపితే నేను వెళ్తాను అనడం. కానీ ఆ వానరం అంటుంది, నేను ముసలిదాన్ని అయిపోయాను,
నువ్వే కొంచెం ఆ తోకని తీసి పక్కన పెట్టి నడవచ్చు కదా అంటుంది. సరే అని ఆయన ప్రయత్నం చేస్తాడు. ఆ తోకని లేపలేకపోతాడు అనమాట. చాలా బలమైన వాడు, నా బలానికంటే ఈ తోక బలం ఎక్కువ అని ఆయన కొంత అర్థమవుతుంది, ఇక్కడ ఏదో సంథింగ్ జరిగింది అని. కాబట్టి ఆయన ఆ హనుమంతుడిని వేడుకుంటారు. ఆ వానరం ఏంటంటే హనుమంతుడు కాబట్టి. ఏంటంటే ఆయన యొక్క వినయాన్ని, నీకు ఈ అహంకారము ఇదంతా కూడా ఉండకూడదు అని వినయాన్ని నేర్పడానికి హనుమంతుడు అలా వచ్చి తన సోదరుడికి వినయాన్ని నేర్పిస్తారనమాట. కాబట్టి ఎప్పుడైనా కూడా వినయంగా కూడా ఉండాలి అన్నట్లుగా చెప్తూ, ఆ మీ యొక్క యుద్ధంలో నేను అర్జునుడి యొక్క రథం పైన మీరు ఉండాలి అని భీముడు కోరుకుంటే దానికి సరే అని, ఇప్పుడు ఈ యుద్ధంలో సాక్షాత్గా హనుమంతుడే ఆ యుద్ధ రథం పైన ఉండి కపిధ్వజం లాగా, అంటే మారుతి హనుమంతుడు అక్కడ ఉండి, ఎప్పుడైతే కొంతమంది ఆ కౌరవులు చెప్తారంట, ఆ మేము అర్జునుడితో యుద్ధం చేయాలని చూస్తూ ఉంటే ఆ పైనుంచి ఒక వానరము గర్జిస్తూ ఉంది అని. ఎవరు అంటే హనుమంతుడు అన్నమాట. కాబట్టి హనుమంతుడు అర్జున్ యొక్క రథం పైన ఉండి వాళ్ళకి సహాయం చేస్తూ ఉన్నాడు. అట్లాగే లక్ష్మీదేవి భర్త ఎక్కడ ఉంటే అక్కడే ఉంటుంది. అలాగే అగ్నిదేవుడిచ్చిన రథము, ఈ రథం ఏంటంటే ఎప్పుడు కూడా, అంటే ఎటువైపు అయినా కూడా ఈజీగా తిరగగలుగుతూ ఉంటుంది అనమాట. ఇవి ఆ సంకేతాలు అనేవి. ఇదంతా జరిగిన తర్వాత అర్జునుడు మాట్లాడుతున్నారు. అర్జునుడు పలికెను, ఓ అచ్యుత, నా రథమును రెండు సైన్యాల మధ్యలో నిలుపుము. తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూసే అవకాశం కలుగుతుంది. దుర్బుద్ధి గల ధృతరాష్ట్రుని కుమారుని సంతోషపెట్టడం కొరకు అతని పక్షాన యుద్ధానికి వచ్చి ఉన్న అందరినీ ఒకసారి నేను చూడడానికి కూడా వీలవుతుంది, చూడాలనిపిస్తుంది అని. అందుకే ఇక్కడ చెప్తున్నారు ఇందాక, అచ్యుత అంటే చ్యుతులేని వాడు అనమాట. ఎప్పటికీ కూడా భగవంతుడు పతనం చెందని వాడు. కాబట్టి అలాగే ఆయన ఆ, అచ్యుత అంటే నేను ఇంకొకటి, ఇచ్చిన మాట కూడా నిలబెట్టుకుంటాడు. అందుకే యుద్ధం జరిగే ముందు కుంతీదేవి అడుగుతారనమాట, కృష్ణ, ఈ యుద్ధంలో నువ్వే నా యొక్క పుత్రులకి అండగా ఉండాలి అని. అప్పుడు కృష్ణుడు చెప్తారు, నేను నీకు వాగ్దానం చేస్తున్నాను, నీ ఐదుగురు పుత్రులని నీకు సంరక్షణగా ఉంటూ తిరిగి ఇస్తాను అని. అప్పుడు కుంతీదేవి అంటారనమాట, ఆ యుద్ధం ఎప్పుడైతే అయిపోతుందో, ఎప్పుడైతే పాండవులను తీసుకొచ్చి కుంతీదేవికి అప్పగిస్తారో కృష్ణుడు, అప్పుడు చెప్తారనమాట, ఒకవేళ సూర్యుడు భగభగమండే సూర్యుడు చల్లదనం ఇవ్వచ్చేమో, లేకపోతే ఎప్పుడు చల్లగా ఉండే చంద్రుడు వేడి పుట్టిస్తారేమో అగ్నిలాగా, ఓ కేశవ, నువ్వు మాత్రం ఎప్పుడు మాట తప్పవు అని అంటారనమాట. అందుకే మనం రామాయణంలో కూడా చూస్తాము, శ్రీరాముడు మాట మీద నిలబడతారు. ఆ మాట మీద నిలబడాలి కానీ ప్రాణం గురించి, అంటే మాటకి అడ్డం వస్తే ప్రాణం కూడా చాలా ఈజీగా ఇచ్చేసేయాలి అన్నట్లుగా. కానీ మనం ఏంటంటే మాట పోయినా పర్వాలేదు కానీ మనకి ఏమీ జరగకూడదని మనం ఆలోచిస్తూ ఉంటాం. అందుకే ఆయన అచ్యుతుడు. అచ్యుతుడు అంటే చ్యుతి లేనివాడు. ఆ ధృతరాష్ట్రుని, ఇక్కడ దుర్బుద్ధి గల ధృతరాష్ట్రుని కుమారులు అంటే ఆ ధృతరాష్ట్రుని సహాయంతోనే వాళ్ళ యొక్క దుష్ట ప్రణాళికలు, అంటే ఎప్పుడు కూడా ఆ బ్యాడ్గా ఏం చెయ్యాలి, ఎప్పుడు ఇతరులని ఎలా ఇబ్బంది పెట్టాలని ప్లాన్స్ వేస్తూ ఉంటారు. శకుని అవ్వచ్చు, లేకపోతే దుర్యోధనుడు అవ్వచ్చు, వీళ్ళ దుష్ట చతుష్టయం అంటారు కదా, వీళ్ళు కలిసి ఏదో ఒకటి పన్నాగాలు పన్నుతూనే ఉంటారు. మరి దానికి సహాయం చేసేది ఎవరు? ఆ ధృతరాష్ట్రుడు అన్నమాట. వాళ్ళ యొక్క రాజ్యాన్ని ఆ దుర్యోధనుడు అన్యాయంగా ఆక్రమించుకోవడానికి కూడా వెనుకాడలేదు. మనందరికీ తెలిసిన విషయం. కాబట్టి ఆ వాళ్ళని సంతోష పెడతానికి, వాళ్ళ వైపు, అధర్మపరుల వైపు, వాళ్ళ పక్షాన యుద్ధం చేయడానికి ఇక్కడికి వచ్చిన వాళ్ళందరినీ నా నాకు ఒకసారి చూడాలనిపిస్తుంది అని అర్జునుడు చెప్తున్నారు. ఏవము ఇప్పుడు సంజయుడు చెప్తున్నారు. సంజయుడు పలికెను, ఓ భరతవంశీయుడా, అర్జునుని చే ఆ విధముగా సంబోధింపబడిన వాడై శ్రీకృష్ణ భగవానుడు ఉత్తమమైన రథమును ఇరుపక్షపు సేనల నడుమ నిలిపెను. ఇక్కడ ఏవముక్తో హృషికేశో గుడాకేశేన భారత. హృషికేశ అంటే మనం ఆల్రెడీ చూసాం, భగవంతుడి యొక్క నామం. గుడాకేశైన అంటే, గుడాక అంటే ఏంటి? నిద్ర. అలాగే
అజ్ఞానం అనమాట. వాటి రెండింటిని కూడా జయించిన వాడు. నిద్ర అంటే మనకి అది చాలా ముఖ్యమైన విషయం. దాన్ని మనం ఒక రకంగా చెప్పాలంటే జయించలేమనమాట. ఆహారం లేకపోయినా కూడా, మనం తిండి లేకపోయినా కూడా కొన్ని రోజుల వరకు ఎలాగోలా జీవించొచ్చు. కానీ నిద్ర లేకపోతే 3, 4 డేస్ కంటే ఎక్కువ జీవించలేమని చెప్తారు. అంటే నిద్ర అనేది మనిషికి అంత అవసరం. అలాగే ఇది అజ్ఞానం. అజ్ఞానం ఏంటంటే కృష్ణుడు ఉన్న చోట అజ్ఞానానికి స్థానమే లేదు. ఎందుకంటే ఆయన ఒక అజ్ఞానం అనేది చీకటి అయితే ఆయన సూర్యుడు వంటి వాడు. కాబట్టి అంత అంత జ్ఞానం అంటే సంపూర్ణమైన జ్ఞానం కలిగిన వాడు. అందుకే మనకి అందరికీ కూడా ఈ భగవద్గీతని అందించిన వాడు అనమాట. కాబట్టి ఆ రెండిటిని, ఆ అజ్ఞానాన్ని, నిద్రని జయించిన వాడు అర్జునుడు. కాబట్టి అందుకే ఆయన్ని గుడాకేశ అంటున్నారు. తర్వాత శ్రీకృష్ణ భగవానుడు ఉత్తమమైన రథమును ఇరుపక్షపు సేనల నడుమ నిలిపాడు. ఎందుకు? ఎప్పుడైతే ఆర్డర్స్ వేస్తున్నాడు అర్జునుడు, ఆ రథసారథికి ఎప్పుడైనా ఆ ఒక వీరుడు ఆ రథాన్ని అటు తీసుకువెళ్ళు, ఇటు తీసుకువెళ్ళు అని ఆర్డర్స్ వేస్తూ చెప్తారనమాట. కానీ సాక్షాత్గా శ్రీకృష్ణ భగవానుడు ఆ రథసారథ్యం పార్థుడికి సారథిగా ఉండడానికి, ఆ, అంటే భక్తుడికి సహాయం చేయడానికి, భక్తునికి సేవ చేయడానికి భగవంతుడు ఎప్పుడు కూడా చూస్తూ ఉంటారండి. భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురూనితి. భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షమున శ్రీకృష్ణుడు, ఓ పార్థ, ఇచ్చట కూడి ఉన్నటువంటి పురువంశీయులందరినీ కాంచుము అని పలికెను. ఇక్కడ పార్థ, పార్థ అంటే పృథాదేవి యొక్క కుమారుడు. పృథ ఎవరు అంటే కుంతీదేవి. కౌంతేయ అంటే కుంతీదేవి యొక్క కుమారుడు అని. పశ్య అంటే ఇక్కడ మనం చూస్తే ఉవాచ పార్థ పశ్యైతాన్ అంటే చూడు అని చెప్తున్నారు. అంటే అక్కడ ఉన్న వాళ్ళందరినీ చూడు అని చెప్తున్నారు. ఎలా అయితే మనం చూడకూడని చూస్తూ ఉంటాము, ఒక రకంగా చెప్పాలంటే మనము ఒక కొన్ని విషయాలను చూడటం ద్వారా మనము మాయలో పడిపోతూ ఉంటాం అనమాట. మాయ తొందరగా ఆక్రమించేస్తూ ఉంటుంది మనల్ని ఆ, చూడడం ద్వారా. అలాగే వినడము. వినడం ఏంటంటే మనము శబ్ద ప్రమాణం అని కూడా చూస్తాము వచ్చే అధ్యాయాల్లో. అంటే శబ్ద ప్రమాణం అనేది వినడము. మనం కృష్ణుడి గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అప్పుడు కృష్ణుడు మనల్ని అంత ఎక్కువగా ఆక్రమిస్తారనమాట. కానీ మనం ఎక్కువగా ఆ, ప్రత్యక్ష ప్రమాణం అంటే చూస్తే నమ్ముతాము. అంటే కొంతమంది అంటూ ఉంటారు కదా, మేము భగవంతుడిని మేము నమ్మము, ఎందుకంటే మేము చూడలేదు, మేము చూస్తే నమ్ముతాం అంటారనమాట. అంటే వాళ్ళని మాయ అంటే ప్రత్యక్ష ప్రమాణం అనేది ప్రతిసారి అంటే కొన్నిసార్లు అది కరెక్టే, కానీ ప్రతిసారి కూడా అది కరెక్ట్ కాదు. కానీ శబ్ద ప్రమాణం అనేది అంటే గురు, సాధు, శాస్త్ర అని చెప్తారు. అంటే గురువు ద్వారా వినడము, అలాగే శాస్త్రాన్ని చదివి తెలుసుకోవడం, శాస్త్రాన్ని విని తెలుసుకోవడం, అలాగే సాధువుల ద్వారా వినడం, ఇది మనకి కరెక్ట్గా ఉంటుందన్నమాట. అందుకే మనం అజామిలుడి యొక్క స్టోరీ చూస్తాము. అజామిలుడు మామూలుగా అయితే ఆయన ఒక గొప్ప బ్రాహ్మణుడు. కానీ ఎప్పుడైతే ఆ అడవిలో ఆయన వస్తారు, ఆయన ఒక పని చేసుకుంటూ వెళ్తూ ఉంటారు. కానీ ఎప్పుడైతే చూడకూడని ఆ దృశ్యాన్ని ఒక వేశ్య ఒక ఆ, వేరే ఒక పరపురుషుడితో కలిసి ఉంటుందో అది చూడడం ద్వారా ఆయన మాయలో పడిపోతారు. అక్కడి నుంచి ఆయన పతనం చెందిపోతారు. కాబట్టి చూడడం ద్వారా మనకి భక్తి కూడా కలిగే అవకాశాలు ఉన్నాయి. ఎప్పుడు మనము మందిరాలకు వెళ్తాము, భగవంతుని యొక్క అర్చామూర్తి విగ్రహాలని మనం చూస్తూ ఉంటాము, అప్పుడు మనకి భక్తి కలిగే అవకాశం కూడా ఉందన్నమాట. అంటే ఎప్పుడైనా జరగవచ్చు, కానీ ఎక్కువగా ఏంటంటే మనం చూసి చాలా పతనం చెందడానికి, మాయలో పడిపోవడానికి. ఇప్పుడు మొబైల్స్ ఉన్నాయి, లేకపోతే విపరీతమైన అంటే టీవీలో వచ్చే విపరీతమైన కంటెంట్, వీటన్నిటి ద్వారా ఏంటి మనము పతనం చెందుతూ ఉంటాం అనమాట. అలాగే ఇక్కడ కూడా అర్జునుడు ఎప్పుడైతే అంటే ఇందాకేం చెప్పారు, అధర్మపరులైన ధృతరాష్ట్రుని పుత్రుల కోసం వారి యొక్క జీవితాలన్నిటికీ కూడా ఆ వదిలేసి, అంటే ఇక్కడికి ఎవరైతే ధర్మంతో యుద్ధం చేయడానికి వచ్చారో అటువంటి అధర్మపరులు ఉన్న వాళ్ళకి సహాయం చేయడానికి వచ్చారో వాళ్ళని చూడాలనుకుంటున్నాను అన్నారు. కానీ తర్వాత ఏం చెప్తున్నారు, ఇరుపక్షపు సేనల నడుమ నిలిచిన అర్జునుడు అచట తండ్రులను, తాతలను, గురువులను, మేనమాములను, సోదరులను, పుత్రులను, మనుమలను, స్నేహితులను, మామలను, శ్రేయోభిలాషులను గాంచెను. అంటే వాళ్ళ యొక్క
ఆ, తాతలు ఉన్నారు, భీష్ముడని, భూరిశ్రవుడని, ఇట్లా బాహ్లీకుడు, వీళ్ళందరూ. అలాగే వాళ్ళ యొక్క తండ్రితో పాటు సమానంగా ఉండే భూరిశ్రవుడు అని చెప్తారు. అట్లాగే గురువులు ద్రోణాచార్యుడు, కృపాచార్యుడు, అలాగే మామలు ఆ, పురుజిత్తుడు, కుంతిభోజుడు, వీళ్ళున్నారు. అలాగే వాళ్ళ దుర్యోధనుడి యొక్క పుత్రులు వాళ్ళు కూడా, వీళ్ళందరినీ ఆ ఇటువైపు సైన్యంలో అటువైపు సైన్యంలో కూడా చూసిన తర్వాత ఆయన ఒక పరిస్థితి ఎలా ఉంది. తాన్ సమీక్ష్య స కౌంతేయః సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషేదన్నిదమబ్రవీత్. ఈ యొక్క లక్షణాలు అనేవి మీరు గుర్తుపెట్టుకోండి, లేకపోతే నోట్ చేసుకోండి. కుంతి తనయుడైన అర్జునుడు అక్కడ ఉన్న తన స్నేహితులు మరియు బంధువులను చూసి కరుణను కూడిన వాడయి ఈ విధముగా పలికెను. మామూలుగా ఏంటి, ఒక భక్తులు అనే వాళ్ళకి కృప అంటే ఆ జాలి అనేది చాలా ఎక్కువగా ఉంటుందన్నమాట. ఎప్పుడైతే మనం ఇందాక చూసాం కదా, భీముడు కూడా వాళ్ళందరినీ అంటే యుద్ధం గనక జరిగితే రక్తపాతం జరుగుతుంది విపరీతంగా, అందరూ చనిపోతారు కాబట్టి ఆ యుద్ధాన్ని కూడా, అంటే ఆయన కూడా భక్తుడు, పాండవులు అందరూ కూడా కృష్ణ భగవానుడికి భక్తులు అనమాట. అలాంటి భీముడు కూడా అంటే ఎప్పుడు కూడా యుద్ధాన్నే కోరుకుంటూ ఆ దుర్యోధనుడిని వధించాలి అని కోరుకునే భీముడు కూడా జాలితో చెప్పాడు. కాబట్టి భక్తుడు అనేవాడికి కరుణ చాలా ఎక్కువగా ఉంటుంది. కానీ కరుణ మంచిదే. కానీ కొన్ని కొన్ని సార్లు మనం శిక్షణ, అంటే శిక్ష, ఇప్పుడు ఎవరికైనా మనం శిక్ష ఇస్తే కూడా అది కరుణ చూపినట్లే. ఎలా అంటే మనం ఇప్పుడు పిల్లల్ని పెంచాలి, వాళ్ళు చెడు మార్గంలో వెళ్లకుండా ఉండాలి, లేకపోతే చెప్పిన మాట వినాలి అంటే అప్పుడప్పుడు మనం శిక్షిస్తూ ఉంటాము, భయపెడుతూ ఉంటాము, బాధ పెడుతూ ఉంటాము. అది మంచిది కాదా అంటే అది మంచిదే. అలా అని చెప్పి ఇట్లా చేసిన వాళ్ళందరూ భక్తులు కాదా అంటే భక్తులే. కానీ అది మంచి కోసం చేయిస్తున్నారు కాబట్టి అది మంచిదే. అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణం యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. అర్జునుడు పలికెను, కృష్ణ, యుద్ధాసక్తులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలు తడబడుతున్నాయి, నోరేమో ఎండిపోతున్నది. ముందేమో ఆ దుర్బుద్ధి కలిగిన వాళ్ళకి సహాయం చేయడానికి వచ్చిన వాళ్ళు అని చెప్పారు, దుర్యోధనుడితో కలిసి అందరు కూడా ఇట్లా వచ్చారు అని. కానీ ఇప్పుడేమో మళ్ళీ వాళ్ళందరినీ చూడగానే ఆయన భ్రమలోకి పడిపోయారు, వీళ్ళందరూ నా వాళ్ళు కదా అంటున్నారనమాట. వేపథుశ్చ శరీరే మే రోమహర్షశ్చ జాయతే గాంధీవం స్రంసతే హస్తాత్ త్వక్చైవ పరిదహ్యతే. నా దేహమంతయు కంపించుచున్నది, నాకు రోమాంచమగుచున్నది, గాంధీవ ధనస్సు నా చేతి నుండి జారిపోవచున్నది, నా చర్మము మండిపోవచున్నది. ఇట్లా ఆయన యొక్క సిమ్టమ్స్ అనేది చెప్తున్నారు. నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. ఇప్పుడు నేను ఇక్కడ ఏమాత్రం నిలబడలేకపోతున్నాను. అంటే ఆయన యొక్క బాడీ అంతా వణికిపోతూ ఉంది, నన్ను నేనే మర్చిపో, నా మనసు చెలించుచున్నది. ఓ కృష్ణ, కేశ సంహారి, కేవలము విపరీతములనే నేను గాంచున్నాను. విపరీతాలు అంటే అక్కడ జరగకూడనివి జరుగుతాయి అనేది నేను చూడగలుగుతున్నాను అని చెప్తున్నారనమాట. ఎందుకు, ఆయన యొక్క మనసు, నేను చూసాం కదా, ఆధ్యాత్మికం అన్నమాట, మనసు ద్వారా వచ్చే ఇబ్బంది. కాబట్టి ఆయన మనసు ఆయన్ని బాధ పెడుతుంది, ఇది కరెక్ట్ కాదు, ఇది కరెక్ట్ కాదు, ఎదురుగా ఉన్న వాళ్ళందరూ నీ వాళ్ళు, నీ వాళ్ళు, మన వాళ్ళు అన్నట్లుగా చెప్తుంది అనమాట. తర్వాత ఇంకొక కారణం చెప్తున్నారు. ఇందాక జాలి అంటే కృప ద్వారా చెప్పారు, ఇప్పుడు ఇంకొకటి. నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకున్నాను. కావున తదుపరి విజయము గాని, రాజ్యం గాని, దాని వలన కలుగు సుఖములు గాని నాకు అక్కరలేదు. అంటే సుఖం అనేది నాకు అవసరం లేదు. ఈ సుఖము అంటే ఇప్పుడు ఆ రాజ్యాన్ని అనుభవిస్తే వస్తుంది కదా, వీళ్ళందరినీ చంపితే రాజ్యం వస్తుంది, దాని ద్వారా సుఖపడవచ్చు అనేది అక్కడ చెప్తున్నారు. దానికి అర్జునుడు ఇటువంటి సుఖము నాకు అవసరం లేదు. అందుకే ఇక్కడ ఏం చెప్తున్నారు,
ఆకలి లేనివాడు వంట చేయుటకు నిరాకరించు రీతి అతడు యుద్ధము చేయుటకు ఇచ్చగింపలేదు. అంటే ఇప్పుడు ఆకలి లేని వాడికి ఆ, అది వండుకోవాలి, తినాలి అనేది అంతగా ఇష్టం ఉండదన్నమాట. అలాగే ఆయనకి ఏంటంటే సుఖపడాలని లేదు. ఇప్పుడు ఆ రాజ్యం నాకు రావాలి, దాంతో నేను సుఖపడాలి అనే కోరిక అతనికి లేదు కాబట్టి అసలు ఈ యొక్క ఈ రాజ్యమే కాదు కదా, ఒకవేళ ముల్లోకాలు నాకు గనక సంప్రాప్తిస్తే అటువంటి రాజ్యం కూడా నాకు అవసరం లేదు అని చెప్తున్నారు. అలాగే జ్ఞాతులతో మరియు సోదరులతో పోరాడి పితృదత్తమైన రాజ్యమును తిరిగి పొందుట ఒక్కటే రాజ్యమును పొందుటకు అర్జునకు అవకాశమై ఉండెను. కానీ వాళ్ళు ఎవరైతే అతని యొక్క సోదరులు ఉన్నారో వాళ్ళు అధర్మం వైపు ఉన్నారనమాట. ఒకవేళ వాళ్ళు గనక గెలిస్తే అందరినీ ఆ ఇబ్బందులు కలుగు చేస్తారు. కాబట్టి ఆ ధర్మం వైపు, ధర్మాన్ని నిలబెట్టాలి, క్షత్రియుడు ధర్మాన్ని నిలబెట్టాలి. కాబట్టి ఆ అర్జునుడు యుద్ధాన్ని చేసి ఆ రాజ్యాన్ని తిరిగి పొందాలి. అప్పుడు ధర్మరాజు దాన్ని బాగా పాలించగలుగుతాడు అనమాట. అది అర్థం చేసుకోవాలి. కానీ అతనేమంటున్నాడు, ఈ యొక్క రాజ్యమే కాదు కదా, ఒకవేళ ముల్లోకాలని ఆ ఆ రాజ్యం అంతా మాకు వచ్చినా కూడా అటువంటి ఆ సుఖము నాకు అవసరం లేదు అని చెప్తున్నారండి. किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः शालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीति स्यात् जनार्दन. ఓ గోవింద, మనం ఆయన ఒక నామాలను చూస్తూ ఉన్నాం కదా. గోవింద అంటే గోవులకి అలాగే మన ఇంద్రియాలకి ఆనందాన్ని ఇచ్చేవాడు అనమాట. అందుకే గోవింద అని పిలుస్తారు. మేము ఎవరి కొరకు రాజ్యమును సుఖమును చివరకు జీవనము సైతము కోరుచున్నాము వారందరూ ఈ యుద్ధ రంగమున నిలిచి ఉండగా ఆ రాజ్యాదుల వల్ల మాకు కలుగు ప్రయోజనం ఏమి అంటే, ఒకవేళ ఈ యుద్ధంలో వాళ్ళందరూ చనిపోతారు, మరి ఆ వచ్చే రాజ్యంతో మాకు ఎటువంటి సుఖం కలుగుతుంది? అసలు మేము ఆ ఆ యొక్క జీవితాన్ని మేమెందుకు కోరుకోవాలి అని అడుగుతున్నారు. అలాగే ఓ మధుసూదన, ఆచార్యులు, తండ్రులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనువులు, బావమరుదులు, ఇతర బంధువులందరూ తమ ఆస్తులని మరియు ఆ యొక్క ప్రాణాలను కూడా విడిచిపెట్టుటకు సంసిద్ధులై ఇక్కడ నా ఎదురుగా నిలబడి నన్ను చంపగోరినను నేనెందుకు వారిని చంపగోరవలను. అంటే ఒకవేళ వాళ్ళు చేస్తున్న తప్పు, నన్ను చంపాలి అనుకోవడం అది తప్పు. ఒకవేళ వాళ్ళు తప్పు చేస్తున్నారు కదా అని మరి నేనెందుకు తప్పు చేయాలి ఇక్కడ, నేనెందుకు వాళ్ళని చంపాలనుకోవాలి అనేది అర్జునుడు డౌట్. ఓ జనార్దన, ఈ ధరిత్రి విషయం అటుంచి ముల్లోకములను పొందినను నేను వారితో యుద్ధం చేయుటకు సిద్ధంగా లేను. ధృతరాష్ట్రుని తనయులను వధించుట వలన మేమెట్టి ఆనందమును పొందగలము. సాధారణంగా ప్రతి ఒక్కరు తమ ధన సంపత్తులను బంధుమిత్రులకు ప్రదర్శించాలని కలుస్తారు. ఎప్పుడైతే మనం ఒక వెహికల్స్ కొంటాము, బంగారం కొంటాము, లేకపోతే ఏమన్నా కొంటూ ఉంటాము వస్తువుల్ని, అవి మనకి అంటే మన బంధువులకి చూపించాలని చూస్తూ ఉంటాము. మరి ఇక్కడ బంధువులందరినీ చంపేస్తేనే కదా రాజ్యం వచ్చేది. ఆ రాజ్యం వచ్చిన తర్వాత మేము రాజ్యాన్ని గెలిచాము అని మేము ఎవరికి చెప్పాలి? మరి అటువంటి బంధువులు లేకపోతే మేము ఇదంతా ఎవరికి చూపించాలి అని ఆయన అడుగుతున్నారనమాట. పాపమేవాశ్రయేదస్మాన్ హత్వైతానాతతాయినః తస్మాన్నార్హా వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవాన్. ఇట్టి దుర్మార్గులను చంపినచో మాకు పాపమే సంక్రమించును. కావున ధృతరాష్ట్రుని తనయులను మరియు మా స్నేహితులను సంహరించుట మాకు ఉచితము కాదు. లక్ష్మీపతివైన ఓ శ్రీకృష్ణ, స్వజనమును చంపుట వలన మాకు కలుగు లాభమేమిటి? ఆ కార్యముచే మేమెట్లు సుఖమును పొందగలము? ఇక్కడ దుర్మార్గులను, ఇటువంటి దుర్మార్గులు ఎవరు? మన వేదాల ప్రకారం ఏంటంటే 6 రకాల దుర్మార్గులు ఉన్నారు. వాళ్ళు విషం పెట్టేవాడు. ఆల్రెడీ మనం చూస్తాము,
భీముడికి చిన్నప్పుడే దుర్యోధనుడు విషం పెట్టి చంపాలని చూస్తాడు. అలాగే ఇంటికి నిప్పు పెట్టేవాడు. ఎప్పుడైతే ఆ, కుంతీదేవితో సహా ఈ పాండవులందరూ కూడా ఆ యొక్క లకా గృహానికి పంపించి దుర్యోధనుడు ఆ లకా గృహాన్ని తగలబెట్టేస్తాడనమాట. అలాగే మారణాయుధాలతో దాడి చేయువాడు. ఎప్పుడూ కూడా వాళ్ళ మీద దాడి చేయాలని ప్రయత్నం చేస్తూనే ఉంటాడు దుర్యోధనుడు. అలాగే ఇతరుల ధనమును దోచడివాడు. ఎప్పుడు అంటే ఆ మాయాజూదంలో ఏం చేశాడు? వాళ్ళ యొక్క స్థలాన్ని ఆక్రమించాడు. అలాగే వాళ్ళ యొక్క భార్యను అవమానించాడు. వాళ్ళ యొక్క ధనాన్ని అంతటిని కూడా దోచేశాడనమాట. కాబట్టి ఇట్లా ఈ 6 రకాల పనులు చేసే దుర్మార్గులని వెంటనే శిక్షించవచ్చు అనేది మనకి వేదాల ప్రకారం చెప్తున్నారు. కానీ ఇక్కడ అర్జునుడు ఏమంటున్నారు? అటువంటి దుర్మార్గులని చంపినచో నాకు పాపమే వస్తుంది. మనం చూసాము జాలి, మరి వీళ్ళందరినీ చంపడం వల్ల నాకు సుఖం ఎట్లా ఉంటుంది, ఆ రాజ్యంతో సుఖం ఎట్లా కలుగుతుంది అని అన్నారు. ఇప్పుడేమో పాపం సంక్రమిస్తుంది అని చెప్తున్నారనమాట. యద్యప్యేతేన పశ్యంతి లోభోపహత చేతసః కులక్షయకృతం దోషం మిత్రద్రోహే చ పాతకం కథం జ్ఞ కథం న జ్ఞేయమస్మాభిః పాపాదస్మాన్ నివర్తితుం కులక్షయకృతం దోషం ప్రపశ్యద్భిర్జనార్దన. ఓ జనార్దన, లోభపూర్ణ చిత్తము కలిగిన వీరందరూ కుల సంహారమునందు గాని బంధువులతో కలహమునందు గాని దోషమును గాంచకున్నను వంశనాశనమునందు దోషమును గాంచగలిగిన మేమెందుకు ఇట్టి పాప కార్యమునందు నియుక్తులము కావలెను. ఓ జనార్దన, అంటే ఈ యొక్క జనాలందరినీ కూడా ఉద్ధరించేవాడా? వాళ్ళందరూ కూడా ఏంటి? లోభాన్ని కలిగి ఉన్నారు. అంటే నాకు ఇది కావాలి, నాకు అది కావాలి, ఇది రాజ్యం మొత్తం నాకే కావాలి అంటున్నాడు దుర్యోధనుడు. మరి వాళ్ళ దానివల్ల ఏం జరుగుతుంది? కులం అంతా కూడా నశించిపోతుంది. అది వాళ్ళు చూడలేకపోతున్నారు. అలాగే బంధువులతో కలహం, పాండవులతో వాళ్ళు కలహాన్ని పెట్టుకున్నారు. దాంట్లో దోషాన్ని దుర్యోధనుడు కానీ ఆ ధృతరాష్ట్రుడు కానీ వీళ్ళందరూ చూడలేకపోతున్నారు. అలాగే ఆ వంశ నాశనం అంతా కూడా జరిగిపోతుంది ఈ యుద్ధం వల్ల. ఆ దోషాన్నంతా వాళ్ళు చూడలేకపోతున్నారు. కానీ అటువంటి వివేకం కలిగిన మేమెందుకు ఇటువంటి పాపకార్యమునందు నియుక్తులం కావాలి అని చెప్తున్నారనమాట. కానీ మనకి వేదాల ప్రకారం కానీ అప్పటి రోజుల్లో ఉన్న యుద్ధ నియమాలు కానీ క్షత్రియులకు ఉన్న నియమాలు ఏంటి? ఎప్పుడైతే ఆ ప్రతిపక్షము వారు ఆహ్వానిస్తారో అప్పుడు యుద్ధం చేయడానికైనా జోదం ఆడడానికైనా క్షత్రియుడు అనేవాడు వెనక్కి తగ్గకూడదు. కాబట్టి అటువంటి నియమాలను అనుసరించి అర్జునుడు యుద్ధాన్ని ఇక్కడ నిరాకరించకూడదు అని చెప్తున్నారు అనమాట. కులక్షయే ప్రణశ్యంతి కుల ధర్మ సనాతనాః ధర్మే నష్టే కులం కృత్స్నం అధర్మోభిభవత్యుత. కులక్షయం వలన శాశ్వతమైన వంశాచారం నశించిపోవును. ఆ విధముగా వంశమున మిగిలిన వారు అధర్మ వర్తనులగుదురు. అంటే కులక్షయం, ఈ కులమంతా కూడా నశించిపోతుంది. కాబట్టి ఆ కులక్షయం వలన శాశ్వతమైన వంశాచారం ఎందుకు? ఎప్పుడైతే పెద్దలు మరణిస్తారు, చిన్నపిల్లలకి ఇది మన ఆచారము లేకపోతే ఇది మన ధర్మము అని చెప్పేవాళ్ళు ఉండరు. కాబట్టి ఆ విధంగా వంశమున మిగిలిన వాళ్ళు కూడా అధర్మవర్తనులు అవుతారు. అధర్మాభిభవాత్ కృష్ణ ప్రదుష్యంతి కుల స్త్రియ స్త్రీషు దుష్టాసు వార్ష్ణేయ జాయతే వర్ణ సంకరః. ఓ కృష్ణ, వంశమునందు అధర్మము ప్రబలమగుట వలన కుల స్త్రీలు చెడిపోవుదురు. ఓ వృష్ణి వంశ సంజాతుడా, అట్టి కుల స్త్రీ పతనము వలన అవాంఛనీయ సంతానము వృద్ధి నొందును. అంటే ఎప్పుడైతే ఆ వంశంలో పెద్దవాళ్ళు అలాగే మగవాళ్ళు వీళ్ళందరూ అక్కడ నశిస్తారో అప్పుడు అధర్మం పెరిగిపోతుంది. అధర్మం పెరిగిపోవడం వలన
కులస్త్రీలు చెడిపోతారు. వాళ్ళకి ఒక భర్త గాని, మామ గాని, లేకపోతే ఇంట్లో మగవాళ్ళనే వాళ్ళు లేకపోతే వాళ్ళ యొక్క స్త్రీలు ఏంటి అధర్మం వైపు వెళ్ళిపోతారు. వాళ్ళకి సంరక్షణ ఉండదు కాబట్టి భయానికో లేకపోతే దేనికో దానికి లొంగిపోతారు. కాబట్టి అట్టి కుల స్త్రీ పతనం వలన అవాంఛనీయ సంతానము పెరుగుతుంది. ఎప్పుడైతే ధర్మబద్ధంగా సంతానం అనేది కలుగుతుందో అది దానివల్ల మనకి ఇబ్బంది ఉండదు. కానీ అవాంఛనీయమైన సంతానం జరగడం వల్ల ఏంటి అంటే కుటుంబంలో గొడవలు, లేకపోతే ఈ వీటి వల్ల విపరీతమైన కార్యాలు జరుగుతూ ఉండడం ఇవంతా జరుగుతూ ఉంటాయన్నమాట. సంకరో నరకాయైవ కుల జ్ఞానాం కులస్య చ పతంతి పితరో హేషాం లుప్తపిండోదక క్రియాః. అవాంఛిత సంతానము వృద్ధి అగుట వలన కుటుంబము వారు మరియు కుటుంబ ఆచారమును నష్టపరిచిన వారు ఇరువురికిని నరకము ప్రాప్తించును. ఎప్పుడైతే ఈ అవాంఛనీయ సంతానం పెరుగుతుందో దానివల్ల ఏమవుతుంది ఆ యొక్క కుటుంబ ఆచారాన్ని నష్టపరిచిన వాళ్ళకి ఇరువురికి అంటే ఇటువైపు ఆ చెడిపోయిన స్త్రీకి అలాగే చెడిపోయిన పురుషుడికి వీళ్ళకి నరకము సంప్రాప్తిస్తుంది అని చెప్తున్నారు. అట్లాగే ఇప్పుడు ఎప్పుడైతే వాళ్ళ యొక్క స్త్రీ వేరే వాళ్ళని వివాహం చేసుకుంది లేకపోతే వేరే వాళ్ళతో ఉంటుంది అప్పుడు వాళ్ళకి జరిగే అవాంఛనీయమైన సంతానం వల్ల ఎప్పుడైతే ఈ స్త్రీకి ఇంతకు ముందు ఉన్న భర్తకి లేకపోతే వాళ్ళ వంశంలో ఉన్న వాళ్ళకి ఆ పిండోదక క్రియలు అనేవి ఆగిపోతాయి. అంటే ఎవరికి చేయాలి ఎవరు చేయాలి అనే ఒక సంశయాలని రావడం వల్ల వాళ్ళకి ఆ పిండోదక క్రియలు ఆగిపోతాయి. దానివల్ల ఏమవుతుంది వాళ్ళకి ఆ పితరులు ఎవరైతే పితృదేవతలు అంటూ ఉంటారు సారీ మన వంశంలో ఉన్న పెద్దవాళ్ళకి ఆ దేహత్యాగం చేసిన వాళ్ళకి వాళ్ళకి ఈ పిండోదక క్రియలు ఆగిపోవటం వల్ల వీళ్ళందరూ పతనం చెందుతారు అని చెప్తున్నారు. దోషైరేతైః కులజ్ఞానాం వర్ణసంకరకారకైః ఉత్సాద్యంతే జాతిధర్మాః కులధర్మాశ్చ శాశ్వతాః. వంశాచారము నశింపజేసి దుష్ట సంతానమునకు కారణమగు వారి పాపకర్మల వలన కులధర్మములు మరియు జాతి ధర్మములు నాశనమగును. ఉత్సన్న కులధర్మాణం మనుష్యాణం జనార్దన నరకే నియతం వాసో భవతీత్యనుశుశ్రుమా. ఓ కృష్ణ, ఓ జనార్దన, కులధర్మములను నాశనము చేయువారు శాశ్వతముగా నరకవాసము చేయుదురని గృహిష పరంపరానుగతముగా నేను వినియుంటిని. అంటే ఎప్పుడైతే ఈ నాశనం ఎవరి ద్వారా జరుగుతుందో అటువంటి వాళ్ళు నరకాలని పొందుతారు అని నేను విన్నాను అని చెప్తున్నారు. అహోబత మహత్పాపం కర్తుం వ్యవసితా వయం యద్రాజ్య సుఖలోభేన హంతుం స్వజనముద్యతాః. ఘోరమైన పాపకర్మలను చేయుటకు మేము సిద్ధపడుట ఎంత విచిత్రము. కాబట్టి ఇంత ఇంత నాశనం జరుగుతూ ఉంది కదా, దీని అంతటికి కారణం మేమవుతున్నాం కదా. కాబట్టి కేవలం ఒక రాజ్య సుఖాన్ని అనుభవించాలి అనే కోరికతో మేము మా యొక్క స్వజనులను చంపగోరుచున్నాము. అది ఎంత విచిత్రంగా ఉంది అని ఆయన చెప్తున్నారు. యది మామ ప్రతీకారం అశస్త్రం శస్త్రపాణయ ధార్తరాష్ట్రారణే హన్యు తన్మే క్షేమతరం భవేత్. నిరాయుధుడు మరియు ప్రతీకారము చేయని వాడును అగు నన్ను శస్త్రధారులైన ధృతరాష్ట్రుని పుత్రులు రణరంగమునందు వధించినచో అది నాకు క్షేమకరమే కాగలదు. ఒకవేళ నేనైతే ఆయుధం పట్టట్లేదు, నా యొక్క గాంధీవం ఇవంతా కూడా నేను వదిలేస్తున్నాను, నేను నిరాయుధుణ్ణి, నేను శస్త్రాలని వాడట్లేదు. కానీ ఇట్లా ఉన్న నన్ను వాళ్ళ యొక్క శస్త్రాలతో నన్ను గనక ఈ రణరంగంలో వధించినా కానీ నాకు అది మంచిదే, కానీ నేను ఈ యుద్ధం చేయలేనట్టుగా చెప్తున్నారు. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రథోపస్థ ఉపావిశత్ విసృజ్య శశరం చాపం శోక సంవిఘ్న మానసః. సంజయుడు పలికెను. రణరంగమునందు అర్జునుడు ఆ విధముగా పలికి ధనుర్బాణములను పక్కకు పడవేసి దుఃఖముచే కల్లోలితమైన మనస్సు కలవాడై రథమునందు కూర్చుండిపోయెను. ఎప్పుడైతే ఆ రణరంగమునందు ఇట్లా ఇవన్నీ చెప్పాడు, ఫస్ట్ ఏమో జాలి, వాళ్ళని చూస్తే కృప కలుగుతుంది అన్నాడు. రెండోసారి ఏమో వాళ్ళని చంపడం వల్ల వచ్చే రాజ్యంతో మేము సుఖంగా ఉండలేము అన్నాడు. ఒక్క నిమిషం.
హరే కృష్ణ. ఫస్ట్ ఏమో జాలి అన్నాడు, తర్వాత ఏమో రాజ్యంతో సుఖం ఉండదని చెప్పాడు, తర్వాత ఏమో ఈ వంశాచారాలన్నీ కులక్షయం నష్టం ఇదంతా చెప్పాడు, తర్వాత ఏమో పాపము, వాళ్ళని చంపడం పాపం అన్నాడు. ఒకవేళ వాళ్ళు పాపాత్ములే కానీ అటువంటి వారిని చంపడం వల్ల మాకు కూడా పాపం కలుగుతుంది అని చెప్తున్నాడు. ఇదంతా చెప్పిన తర్వాత అనిశ్చయమైన స్థితి ఆయనకి ఏంటంటే ఏం చేయాలో అర్థం కావడం లేదు. కాబట్టి ఆయన ఒక ధనుర్బాణాలను పక్కకు పడవేసి దుఃఖమైన ఆ కల్లోలితమైన మనసు గలవాడే రథమునందు అలాగే కూర్చుండిపోయాడు అని ఇక్కడ చెప్తున్నారు. అందుకే మనకి భాష్యంలో ప్రభుపాద వారు రాశారనమాట. చాణక్య పండితుల అభిప్రాయం ప్రకారము స్త్రీలు సాధారణంగా తెలివి గలవారు కానందున నమ్మకం ఉంచదగిన వారు కారు. అంటే ఏంటి అంటే ఎప్పుడైతే వాళ్ళు చాలా త్వరగా అంటే ఆ, ఎవరన్నా కొన్ని మాయ మాటలు చెప్పినప్పుడు వెంటనే వాళ్ళు ఆ లోబడిపోతారనమాట. అంటే వెంటనే వాళ్ళని నమ్మేస్తూ ఉంటారు. ఆ, బాగా వాళ్ళని ఆ, బాగా తెలివిగా ఆలోచించి అంటే అది మనం చాలా జాగ్రత్తగా తీసుకోవాలి ఆ విషయాన్ని. అంటే తెలివి లేని వాళ్ళు అనేది ఆ, ఒక రకంగా ఉంటుంది. ఇక్కడ తెలివి కలవారు కానందున అంటే వాళ్ళు ఎవరైనా ఏదైనా చెడు మాటలు చెప్పినా లేకపోతే ఏదైనా మాయ మాటలు చెప్పినా వాళ్ళని నమ్మేస్తారనమాట. చాలా ఈజీగా నమ్మేస్తారు. అందుకే మనకు చెప్తూ ఉంటారు పిల్లలకేమో తండ్రి సంరక్షణ, భార్యకేమో భర్త సంరక్షణ, తర్వాత ఏమో మళ్ళీ పిల్లల సంరక్షణ, ముసలి వాళ్ళు అయిపోయిన తర్వాత పిల్లల సంరక్షణ అనేది స్త్రీకి అవసరం అనేది ఈ చాణక్య పండితుడు చెప్తూ ఉంటారనమాట. అలాగే వర్ణాశ్రమ పద్ధతిని పాటించుట యోగ్యత కలిగిన సత్ప్రజకు జన్మనొసగలదు. ఎప్పుడైతే పాతివృత్యంతో భక్తి ఉన్న వాళ్ళు మంచి జనులకి జన్మను ఇవ్వగలుగుతారు. లేకపోతే అవాంఛనీయ జనబాహుల్యము వృద్ధి చెందడం వలన వాళ్ళు బాధ్యతారహితమైన పురుషుల్లో కొందరు అటువంటి జారత్వమునే సంఘమున ప్రోత్సహించుదురు. అంటే మనం ఈ రోజుల్లో మనం న్యూస్ చూస్తూ ఉన్నాం, చాలా చోట్ల ఇటువంటివన్నీ కూడా పెరిగిపోతూ ఉన్నాయి. ఎందుకు? వాళ్ళకి ఒక గురువు యొక్క సందేశం అంటే గురువు యొక్క మార్గనిర్దేశనం లేదు. అలాగే వాళ్ళు శాస్త్రాలను చదవరు, భగవద్గీతను నమ్మరు, రామాయణం గురించి వినరు, మహాభారతం గురించి తెలుసుకోరు, భాగవతం గురించి అసలు అవగాహన ఉండదు. కాబట్టి ఏం చేయాలో ఏం చేయకూడదో తెలియని దాని వల్ల బాధ్యతారహితులు అనమాట. ఇటువంటి వాళ్ళందరూ కూడా ఇప్పుడు సంఘంలో అంటే ఇప్పుడు మన సమాజంలో చాలా చాలా విపరీతాలు అనేవి చూస్తూ ఉన్నాము. ఇటువంటి వాటి వల్లనే అవన్నీ కూడా జరుగుతూ ఉన్నాయి. ఇంకా ఇక్కడ ఏం చెప్తున్నారు? స్వార్థపూరిత భావంతో ప్రేరేపింపబడి మనుషుడు కొన్ని మార్లు స్వంత సోదరుడు, తండ్రి లేదా తల్లిని కూడా వధించుట వంటి పాప కార్యమునకు ఓడిగట్టును. ప్రపంచ చరిత్రలో అట్టి సంఘటనలు పలుగలవు. కానీ అర్జునుడు శ్రీకృష్ణ భగవానుని భక్తుడైనందున నీతి నియమం గురించిన పూర్తి ఎరుగు కలిగి అట్టి కార్యములు జరగకుండానట్లుగా గాంచెను. ఎప్పుడైతే విపరీతమైన అవాంఛనీయ సంఘటన సంతానం వృద్ధి పెరుగుతుందో అప్పుడు ఏంటంటే వాళ్ళకి ఏం చేయాలో ఏం చేయకూడదో చెప్పే వాళ్ళు ఉండరు, ధర్మాన్ని వివరించే వాళ్ళు ఉండరు. ఎందుకంటే వాళ్ళు ధర్మాన్ని వివరించాలని చూసినా నువ్వే అధర్మం చేస్తున్నావు, నువ్వు నాకు చెప్తావా అనేట్లుగా ఉంటారనమాట. కాబట్టి దానివల్ల ఏమవుతుంది? సొంత తండ్రిని అలాగే సోదరులని తల్లిని కూడా వధించేటటువంటి పాపకార్యాలు జరుగుతూ ఉంటాయి. శత్రు సైన్యం నందలి పరిస్థితిని పరిశీలించినప్పుడు అర్జునుడు ప్రథమనందు నిలబడియే ఉండెను. కానీ పిదపాతుడు శోకముచే మిగుల నొచ్చి ధనుర్బాణమును పడవైచి ప్రథమనందు తిరిగి కూర్చుండిపోయాను. అటువంటి దయ మరియు మృదు హృదయం కలిగి శ్రీకృష్ణ భగవాన్ భక్తియుత సేవ ఎందు నిలిచిన మనుజుడే ఆత్మజ్ఞానమును స్వీకరించుటకు అర్హుడై ఉన్నాడు. భగవద్గీత ఎందలి కురుక్షేత్ర రంగమున సైనిక పరిశీలనము అను ప్రథమాధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తము. ఎప్పుడైతే ఆయన ఫస్ట్ ఏమో
ఆ బాణాలను ధనుర్బాణాలు అన్ని కూడా పట్టుకుని నుంచుని ఉన్నాడు అనమాట. కానీ ఇంకా వాళ్ళందరినీ చూసి ఈ మాటలన్నీ చెప్పిన తర్వాత నేను ఇంకా యుద్ధం చేయలేను అన్నట్లుగా ఆ యొక్క ధనుర్బాణాలను పక్కకు పడవేసి ఇంకా కూర్చుని పోయాడు. ఈ లాస్ట్ శ్లోకాల యొక్క కొంత వివరణ మళ్ళీ రేపు కొంచెం చూసిన తర్వాత మనం రెండవ అధ్యాయం స్టార్ట్ చేద్దాము. రేపు కూడా అందరూ అటెండ్ అవ్వండి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. జై కృష్ణ.